กินข้าวกับตำบักหุ่งปูนี่ ปูบ้านเฮา ปลาแดก ฉีก จัดเต็ม สวัสดีพี่น้อง มื้อนี้กินข้าวกับตำบักหุ่งเด้อพี่น้องเด้อ กินนำกันเด้อพี่น้อง ปูบ้านเฮา ปลาแดก ปลาแดก ฉีกปลาแดก พี่น้อง อันนี้ข้าวใหม่พี่น้อง อันนี้ปลาน้อย ปลาน้อยก่อนพี่น้อง ข้าวกับปลาน้อยพี่น้อง ตามมือเขีย ข้าวใหม่พี่น้อง กำลังนวลๆ อยู่ อันนี้ก็ตำบักหุ่งพี่น้อง นี่ ปลาแดกพี่น้อง ฉีก ลงครับพี่น้อง ปลาแดก ปลาแดกปลาเข็งบ้านเฮา ไว้ใส่ปะ ลงพี่น้อง ลงดี โอเค ทางนี้ก็ไก่พะโล้ ทางนี้ก็ปลาน้อยพี่น้อง เอ้ย กินหยัง ปลาน้อยกุ้งอย่างดี หอมใส่นำพี่น้องเอ้ย เดี๋ยวฉีกกัน ฉีกหอมกัน หอมกับปลาน้อยมันเข้ากันดี แม่นหอมหน่อพี่น้อง ออกดังเลยพี่น้อง คือ ก้มหน้าก้มตากินอย่างเดียวเด้อ ข้อยหิว ของแซ่บๆ ฉีกปลาแดกกันพี่น้อง อันนี้ปลากระเดิดบ้านเฮาเนี่ย ปลาแดกพี่น้อง นุ่มพี่น้องเอ้ย มันนุ่ม อ่อนนี่ดีจ้ะ พริกหน่อย ปลาเข็งบ้านเฮาพี่น้อง ปลาแดก ปลาแดก มันนุ่มนี่ เคยกินปลาแดกนุ่มบ่ มันแซ่บ ปลาแดกนุ่มอะ ขี้กินเสียงพี่น้องเอ้ย ลงดีพี่น้อง ปลาแดก ปลาเข็งโตงิง น้ำมัน ปู มัน ปูดอง มาเด้อพี่น้อง ตำบักหุ่งกับปู ปลาแดก อิ่มแล้วพี่น้อง ฝากไว้ส่ำนี้ก่อนเด้อ อย่าลืมกดเด้อ